Sehne, Conakry. Allora la video riservo ieri mi agenda come mi ha detto mi ha lasciato il cinema San Giovanni Uwe Molo Zama con Diego Yagi Aungna Sede Jemia Sengema Uzo Ade ဘုရားသခင်ဘုရားကြောင့်ပြုပြီးတော့ဇင်မြတ်ဓမ္မသခင်ဘုရားအခေးပြီးတော့ရရှိခဲ့ကြတဲ့တရားချက်ချင်းစေကောင်းဝင်ကြတဲ့ဘုရားရှင်တို့ခေါနာချင်းယုံကြဖို့လို့ဆိုပြီးတော့တရားတစ်ခုယူထုတ်ပါလေဒီတိုင်းအားလုံးမှတ်ချက်ရအောင်ဘုရားများဒီလိုနဲ့အကျုံးတူတာလို့ဒီလိုညီပေးပါလေဟောတရားလေတော့ ဒီရာဒီလနာမဟုတ်ခင်မလာကြသည်ခင်မမေ့ခင်မမေ့တတ်သည်အနန္တောအနန္တငါအင်းကိုဝစီနှုတ်မြေပြီးတော့ရှိခိုးပူဇော်ကြောကြရအောင်ဆိုရဘုဒ္ဓဘုံတော်ဘုဒ္ဓဘုံတော်မြတ်ဗျာမြတ်ဗျာပူဇော်ပါဤအရှင်ဘုရား ဘုရားမြတ်စွာကနေရတဲ့ဘဝတဏ္ဍာရီကတိတ်တူတောင်းတာပဲတူတောင်းလာစွာတော့အဲ့ဒီဘဝတဏ္ဍာလေးပါ ဒီတဲ့ကိုဘုရားကိုကြောင်းကိုသမိုင်းတွေကိုပြန်တွေးတိုင်းတွေးတိုင်းပြည်တဲ့ပြုံးနေနိုင်အောင်ကြိုးစားပါလေကိုသမိုင်းကိုအကြောင်းတွေပြန်တွေးတိုင်းတွေးတိုင်းဘယ်လိုနေရမလို့ပြုံးနေနိုင်အောင်ကြိုးစားဖို့တဲ့ဒါဆိုရင်ဘုရားနဲ့ဗရမယလေးလုံးဆိုတာဘာလဲပေါ့ပြုံးနေတဲ့ပုဂ္ဂိုလ်ဆိုတာဘယ်လိုပုဂ္ဂိုလ်လဲဆိုတဲ့ပဟေလိဘုရားရှင်ကဒီတရားဒေသနာနဲ့အဖြေကြီးပါလိမ့်မယ် အခုဗျာမြတ်စွာသည်ဒီတရားကိုဗမာခေါ်တယ်သီရိသုမနအနာတမိနဲ့သီရိသုမနဒေဝီတို့စောင့်လို့လှူဒန်းအပ်သောဒေသိဘာကြောင့်လို့စေတုံကြောင့်
ပြောပါကြောင်းတချောင်းသနာတိဏိရံဆရာတွေကဧကံသမယံဘဂဝါသဝိတိယဝိရတ္တိဇေတဝနေနာထဘိဏိကတအာရမေဧကနမသောသမယံကနဤကံသမယံကာရဘနေဘဂဝါဘုံ၆ပါးသခင်ပြရှင်ကိုရောမြတ်သည်သောတိယသဝတိမြို့ယနေ့ဇေတဝနေ့ဇေတွန်ရောင်မောင်းတတိကျောင်း၌ဝိရတ္တိလျောင်းတည်းရသောလေးပါအိဒိယမြတ်တာရှင်မျိုးသရင်သုံးတော်မူခဲ့ပါပေသည်ဒီတိပြမြေသောသဝတိပြမောဇေတဝန်ကျောင်း၌တော်မှာကင်းအောင်မူလျော်ဆံတော်မူတဲ့တို့ချိန်တော်ကတခုသောညချံမောင်းနေတဲ့ညတော်ကရတ္တမသူရောက်လာတော့လို့ဆိုရင်နတ်သားတယောက်ရောက်လာအတာကောညေတာဒီဝတ္တဘိက္ခဏာယရတ္တိယဘိက္ခဏာဝန္တာကေဝလကပ္ပံစီတဝနံဩဘာတိတဝါရှင်နဘဂဝတိနုပသင်္ဂမေဥပသင်္ဂမေတောဘဂဝတံဘိဝတိတဝဧကမန္တံအထာတိဧကမန္တံထိတကောသရိဝကဘဂဝတံဂါထာယဣဇဝံတိအထာကောတုသောပြေမြေစွာသာသာဝတိပြေမစီတော်ကြောင့်တိုက်တော်မှာကင်ဝိလျောဆံတော်မူတဲ့တို့ချင်းတို့ငါဤညတရာဒီဝတံမြူပြေပြေမရင်ရှာတဲ့နတ်သားတယောက်ဒီအဘိက္ခန္တာယညေဝိယလွန်ပြီးသောရတ္တိယသံကောင်းယကာလမှာကေဝလကပ္ပစီတော်ဝနာဥပါတိတော်သူရဲ့ကိုယံကိုဝါတော့ပါသောဖြင့်စီတော်ကြောင့်တည်းဒီခုလုံးကိုလင်းစင်ပြီးရည်နာခြင်းနဲ့ဘဂဝါဘုရားရှင်သည်အထိရှိပါပေ၏ဒီနတို့ဘုရားရှင်ရဲ့သုပသင်္ဂမေခြိကပ်ခဲ့လေပြီဥပသင်္ဂမေတော်ခြိကပ်ပြီးတော့မှဘဂဝန္တံဘုံ၆ပါးသခင်ဘုရားရှင်ကိုရောမြတ်ကိုဣဒံဝဆနံဤသို့သောစကားကိုဝတ်ဆုံးရွှေနေတော်ကြောင်းလျှောက်ထားရှာလီတော်တည်ဘုရားမြတ်စွာကိုနတ်သားပြိတ္တယေမြတ်သကောင်မောင်းနေတဲ့ညသကောင်ဘုရားတန်ရောက်လာတဲ့နတ်သားဘုရားမြတ်စွာကိုသူဒီလိုဒီပဲရှိကိုလို့ဒီလိုဒီပဲလျှောက်ဘုံတော်နေဝန်ထွန်းလင်းတောက်ပတော်မူသောမြတ်စွာဘုရားဒီလိုယဉ်ထဲမှာမေတ္တာရှိပြီးတော့ဖြည့်ညှိလို့မရတဲ့မေဂုံပု္ပ္ပာလေအေးမေဂုံပု္ပ္ပာလေကိုလူတွေသောမေကြီးလူတွေကလည်းပဲမဖြည့်နိုင်ဘူးတဲ့နတ်တွေမေကြီးနတ်တွေကလည်းဖြည့်မသိဗြဟ္မာတွေမေကြီးပြန်တော့လည်းဗြဟ္မာတွေကမဖြည့်နိုင်လောကသုံးပါးမှာသစ္စာ၄ပါးသိတဲ့ဗုဒ္ဓဘာသာချာရှိစုံနိုင်ပွဲမရှိတဲ့အတွက်ကြောင့်ကိုဗျာမြတ်စွာတန်တပည့်တော်ရောက်လာပြီဗျာ။ဘုရားခွင့်ပြုမေဆိုရင်ကိုဗျာမြတ်ရှောက်ပြစေဆိုတော့မြတ်စွာဘုရားခွင့်ပြုခွင့်ပြုခံရတဲ့လက်သားကမြတ်ဘုရားကိုဒီတိုင်းမှတ်လိုက်မိဂွန်၄ခုမိတယ်လို့သဘောကျပါ။မိဂွန်ဘယ်နှခု?၄ခုပါဗျာ။လက်သားကမြတ်ဘုရားကိုမိဂွန်၄ခုမိရင်အဲ့ဒီမြတ်စွာဘုရားကဒီလက်သားကိုတရားလေးဖို့ပေးပါလေ။ရှိဥစွာမှတ်လိုက်ဘုရားပေးမဲ့တရားလေးဖို့ကိုအဘုရံပရမယာကြီးလေးလုံးနဲ့တူတယ်လို့မှတ်ပါပရမယာဘယ်တလို့လက်သားမေးလိုက်တယ်ကိန္သူယဝဇရံသာတုကိန္သူသာတုပဋိဋ္ဌိတာကိန္သူနရနံယရနံကိန္သူသောရိဟိဒွေရံတဏိစီရင်ကင်းတော်မူသောမြတ်စွာဘုရားဣရာမုဟောင်းမြေကြီးဟောဒီကဘာလောကကြီးမှာပုရိသတ္တယောက်ျားမိန်းမစသည်များစွာသရဝါတို့ရဲ့ယောဝဇရငင်ရွေကဇာဝမိယကာလတံလူရဲ့ခန္ဓာမှာစီရင်တည်တည်လှပကောင်းမြတ်တဲ့တရားဆိုတာမြတ်စွာဘုရားဘသူပြောတာတော့ဘုရားနတ်သားမိလိုက်တဲ့ပရမဇုံမိကုန်မြတ်စွာဘုရားတဲ့လောကမှာအရွယ်သုံးပါးရှိတယ်ဗျာရွယ်ဘယ်နှပါးပထမရွယ်ဒုတိယရွယ်တတိယပြန်ပြောပါဦးပထမရွယ်ဒုတိယရွယ်တတိယရွယ်အဲ့ဒီရွယ်သုံးပါးလုံးစင်ရည်တည်တည်တဲ့တရားကိုရှင်မြတ်ပြောပြဆိုတော့ဒေသရဲ့မိမိရဲ့ရုပ်ခန္ဓာကိုရွယ်သုံးပါးလုံးလှပ်ပေါင်းဘယ်လိုစင်ကြမလဲပေါ့သမယဉာဏ်နဲ့ပြောမယ်ဆိုရင်ပထမရွယ်စင်ပဲဒုတိယရွယ်စင်တတိယရွယ်ပထမရွယ်မှာဟာကောင်းမှပန်းပန်းတဏ္ဍာလင်းဆွေးကျိုးလက်ကဝတ်ပြီးတော့လောကီယန္တာမျိုးစုံနေနဲ့စီချင်လို့လှပ်ပအောင်ပြင်ဆင်မယ်လို့ဒေသတိလိုပဲပြောလိုက်မယ်နောက်တော့ဒုတိယရွယ်လည်းပဲဒုနည်းတူစွာကောင်းပန်းပန္တနကလင်ဆွေးကျူလက်ကောက်ဝတ်ပြီးတော့မှလောကီယန္တာတွေနဲ့လှဆင်မယ်လို့ဒေသတိလိုပဲမြင်ကြလိမ့်မယ်တတိယရွယ်အသက်90ကျော်80ပြည့်နေတဲ့ဘဝကြီးတယောက်ကကောင်းသဘင်ဖြူနေတာကိုပန်းပန်းလို့တင့်တယ်သေးလား
ตระกันเลยแม้เสวยจะเวมแล้วก็เวมแล้วกี่นาบิวส์นี่เปล่าเวสีเจลูลาสินนี่นี่เรื่องแต่เสียเสียคนเสวยเสียจะพ่อยิ่งกับเรื่องใดเปล่าเวสินท่าเสียท่าดิ้นไม่ดิ้นเดี๋ยวเดียวเสียไม่ได้ดอกยังก็เสียไม่ใช่เลยไม่ได้ทางกระทรวงยังก็ยุ่งละดีพ่อยิ่งกว่าจีเซนเดลาวดีดีเวดีเส้นท่าเลยได้ยูมียูนาราตั้งยังมีเบียนนี่ดาราลูดีลูเรื่องใดเทมาเสียไม่ใช่เลยไม่ได้ถ้าสุลกีดันสักก็ พลาวเวลล่าเส้นเส้นเบรดได้ยินเดมูชีได้ละชีโร่เนาะคุณนัทามีรักกันช่วยตรงบ้างเบรดได้พลาวเวลล่าเส้นนี่นี่ดีนกีดันซาดีแต่ที่ช่วยที่เส้นลูกไม่ติดเลยละดีจังเลยเดี๋ยวเส้นเราสนับคนเยอะกันจอดตัวเราโอ้โหต้องเยอะกันมาเปลี่ยนยากเลยเอร่าบุรีดาวมาชิบะมาตรินตรงเนี่ย ใครเดินทุกที่เป็นอะไรเดินเฉยๆไอ้ดูจูมิวเรามาตัวตัวบีโร่สีเวรเลยพอไอ้มาสัญญีกันอะไรดีกันสัญชิมาเย็นเดียร์ลูกที่ลูกยีทารุสิเย็นเดียร์สุยประมาณวิตเตอร์ทาวทุกที่เป็นอะไรสัญญีเดียร์มาตัวตัวเวียดาสีเวียดาลุนเซมีเวียดาทาวประมาณวิตเตอร์ทาวนั่นเนี่ยเอาเลยไม่ใช่ทาวนั่นเนี่ยเทปยี่สิเลยไม่ใช่ยี่สิเดียวจะมีสิเดียร์โบกะประมาณวิตเตอร์ทาวนี่ไป ที่ประมาณวิจารณ์นั้นยี่สิบเอ็ดก็กำลังเสียไม่มีเมื่อเช้ามาลูเวนเนี่ยเช่นเราคุณเนี่ยกำลังเทปีโร่กำลังกุมยูดามาตัวปีโร่ตัวนั้นเลยสิ่งที่อารมณ์วิชิมปีโร่สิ่งที่อยู่กับอยู่ไอ้ที่ท่านนั้นยี่สิบเอ็ดก็มีแต่มีลากงยี่สิบเอ็ดนั่นก็มีผู้จังตรงเนี่ยยี่สิบเอ็ดนั่นก็ที่เฟซบุ๊กเราเนี่ยต่อชีวิตที่พบเป็นลีดตัวเราไม่มีอะไรไอ้เราซึ่งกันแท้ๆเลยยามารีลิสต์จะอู่รังสีโร อาเปียโนเชียนตัวมันเล่นสองดาวยังอาเปียมาเป็นสูบีโร่เอร่าอะไรยันดีอาเซียนเบียซีดีตัวตัวกูเอร่าเด็ดดาลีเดลูเน่เท่ดาวีโร่ดีเปียนอะไรกันมันอะไรยาวโตซึ่งยามาอีเตอูอาเด็กคนนั้นเสกูเน่ดังสีตัวอีบิวจีเอร่ายาวลาบีโร่มาตัวมีเร็วซึ่งดีวีโร่บาลสังบาลสระซึ่งเด็ดดาลีพูนเบียร์อะไรมาเบียซีดีก็มียูดูจีเน่เบียซียูสุดอ่ะเอร่ามีผู้จังตรงเนี่ยสงคยี่ลีดีซาดีเปียนลาบาลีดีบาโร่กูเอร่าดีจูเมลูเทน่าเด็กกันเลยจีดาว
Man. Beda ibaro. Biro dana khabu, biro nakhani bude. Aisti lebe gua, kuyama gu yono si de, da kamiya betu ma duwa to usro. Ure gude, uzien betu ma bu machinai bude, da biro domo de. Kamiya daga jila vi, di ma ji, di dana khani, di nakhani zulu. Kamiya viya bobo mienu si, shesiam gaun lazro. Adu badu de jila jila vi, kuma ma biya siri vene, diya ume, so yudwa ma yu labia. Beda ibalao ve, la sin ni ni, Pelawai berita yang buruk ni, lasi ni ni, ni demo sihirlah. Dogi dan zadi, ayuh dua malam macam ni, no? Kuna dah mira ka, berhama ayuh le ni ni, dunia ayuh le ni ni, dunia ayuh le berti tiri, dia go siapa biar biar, nada miro biar si. Tiada yang wajar dah tu, boleh wambo dah di luar ini milau nadi ada kan nada. Iramu mihori kawaloka jima puri tata yauja mima sati miyaswa darawadu ye yawa sarangi yuega sa umi ya gala dayao. Luye kanama si yiti de la pa kaumya de dea lo suraka he na da chatiya matene dila kujin dila chito diya lupa kawabya shinkuro miyati. Yagara di sausai mashi hotai maswab shi jato muke vavetati. Tidak juga doa lu sih di dalam barat yang lu suraga balik lu mien tidak di la dia jauh baria juga bernama dendero doa. Kalau hari di la di belakang hiji rong lu soye. Lu rana kau mau curi ko? Atuh demi tidak itu kini. Jangan orang mida suruga sedih jauh termaat demi buat sih jauh jembar kusoja. Tiang luar itu luar, baca no, joji je lo. Luar itu luar, joji je ni soin. Biar ni soaga, dia tu yang so, malu ini. Tiada senjor yang tiada ni, pasi jauh. Tiada beri daya di nada nama pelawati, tiada beri daya di la cikam birama di nada nabi lu ada luar nada kodi, ma pelawati joji lada bayar.
เดี๋ยวดูจู้จี้จริงยิ่งที่ร้านสิ่งเจียวเที่ยงยาที่ร้านสิ่งเจียวทำไปแล้วมาดูเรื่องดูดีจู้ลงจีเลยเดี๋ยวแม่มาเยี่ยงเสียงเยี่ยงแต่เรื่องต้องหมดต้องเงี้ยนี่ก็ยังรู้ไม่ได้ยินดีเข้มเนี่ยต้องเงี้ยพูดยังว่าสิ่งเดียวแบบมันในเรื่องสุดไม่รู้กันในการการที่พูดยังผิดเนี่ยนอกว่ามีอยู่แต่มาตัวก็มีมาจังสุดไปแล้วจังยินดีทำไปแล้วตุนนี่ละ ที่กันเนี่ยดีอะยามาไปยาวแล้วเราเสียเมืองเราเลยเสียกันเนี่ยจู่ไอ้เรื่องนี้เดี๋ยวฉันตัวยันก็ยามาไม่อยากชี้แจงเลยฉันจะแจ้งกูตัวจ้าเนาะไอ้มาตั้งยาเด็กกูจ้าเลยฉันยี่อาเจี๋ยจีแต่จีกันเลยว่าต้องเส้นได้ต้องเส้นได้ยังเทส่งได้กูจะโน่นยาบีเนาะไอ้มาไปได้ยี่เทส่งได้กูจะตัวละดีเทส่งได้จะเทส่งกูอ่ะข้ามมาพูดไปเนี่ยลีบไปลีดันตัวพยายามกันพี่ เอ็งอายุเพียงแค่20ปีเดิมอยู่ไรเด้อสิ่งที่มาจีนุมีละโอ้จีนันดูมีอะไรยังต่างกันอีกคนยี่จังนี่เรามาดูมาเดี๋ยวที่เมื่อสี่เดียร์เพียงแค่ที่กระหว่าตากิสมีอะไรดูรูปออกมาสามวันนี้ชาวพุทธเลือดมีอะไรจางกันเดี๋ยวเพียงแค่เดี๋ยวที่กู้เวลากูได้ยังจีนุมาส่งเสียเอ็งเป็นเช่นนี้กูนั่นก็เป็นเรื่องเล่นเพียงที่สุบงยงมีอะไรกู้เวลาเดี๋ยวที่จะสู้จะสู้ยังชิมาเลยเป็นดีส่วนเลยเดี๋ยวลงสีบ่ นั่นก็ยี่เจ้าส่วนเลยตัวที่สนองไว้ส่วนเลยตัวที่บริษัทก็มีที่ส่วนเลยเป็นพี่สิสู้ว่ามีอะไรส่วนชิมาตัวอะไรลูกปูโซท่าเออเราพยายามพูดยังเนี่ยสิ่งที่มาจีนุมีนะก็อ๋อที่เองอ่ะเองเป็นเช่นนี้ที่เกิดตัวกลางนี้ไม่พอจังเลยจังเองเดินเองก็มาตัวเก่งได้แต่จังเลยจังเองเดินตัวไม่พอจังเลยจังอ่ะจังพูดยังดีจริงๆแล้วชิมไม่ใช่แต่ตอนนั้นใช่ชิมไม่ใช่พอ นั่นก็เองนี่เองก็ดูเรื่องดูเรื่องของเรื่องห้องมาห้องตัวเรื่องของตัวยงมาอาคุยจะรู้ดีจริงดูรู้นี่เลยวันจริงเองวันจริงจังวันจริงกูจีได้เลยเบียนนี่สั่งจีอะไรรู้สิโอ้เองนั่งกันนี่สั่งไปแล้วมีเองนั่งกันนี่สั่งไปแล้วพยายามที่จีมีบุญกูเอ็มยูเองนั่งเอียพยายามขยันชอบพยา แต่เมื่อใดที่อุศินัยว่าทุดูมีอาจีวารมีราเหตุใดนั้นมาเลยแต่นั้นสิ่งใดแต่ยังเสียดูมีบุญจังมาเลยสงฆ์สงฆ์เนี่ยเป็นการอภิการเนี่ยอุบะอุนี่ยดีรู้เสียแต่นั้นสิ่งเสียมีอุศินจิตใจเลยต้องเชื่อสุขพิเศษเนี่ยนั่นก็เอกันจิตใจรู้เสียแต่ยังเสียไม่เอกันจิตใจรู้เสียเลยเป็นฉันน้องก็ฉันน้องเนี่ยกังวลกังวลเนี่ยดีรู้เสียไม่น้าสมเด็จได้ พยายามจีนเรื่องสิ่งนี้ไปไอ้ลูกนั่นน่ะเสียงเสียงตั้งแต่เยี่ยยจีนูบ่พี่อ๋อจีนูบ่มาพี่อ๋อปุ๊บจะท้าจีมาไปได้ปุ๊บจะไหนนะท้าจ้าโอ้เอ็งนั่งกันเนี่ยพยายามดีจีนเรื่องนั่นน่ะเสียงเสียงตั้งแต่เยี่ยยสุลุ่ยเสียงไอ้ลูกเอ็งนี่เรื่องกามารีอะตุลูกของนี่เวลูตีไล่เดไอ้ลูกจังว่าจังพูนี่เรื่องจริงจริงดีแล้วชีบีโรมาอ่าตอนนั้นเสียงชีเรื่องพูนี่บ้านลูกเรื่องดีลูกตั้งมาบีโรกูเกิลไล่เดที่ลูก เอาน่ะเพียงชิ่งก็ยินเนี่ยสิ่งที่มาจีนุ่มอุบเชียบีโร่เสียงนั่งเล่นจีไรโร่ไอ้เอ็มบัญชีนี่ก็ยินกับมาอีเดียวเส้นกูกระโดดตอนนี้เรื่องตัวเราเป็นยังส่งมีเลยเชื่อไหมอะไรมีเรื่องบางอย่างอยู่แต่เลยบางทีมีบริสุทธิ์แต่เลยที่เราเจ้าเปล่าอาเส้นยังจะได้ยุคนี้ตอนนั้นอยู่สุดดังสุดเลยกาตาลีร์บอกว่ามีเรื่องบริสุทธิ์บ้างเลยไม่ใช่กันเลยเว้ยมีเรื่องตอนนั้นจีจีเปลี่ยนยุคยังสิ่งลูกที่เราสุดดังแต่ลูกบริสุทธิ์บีบีนอ
ไปเรื่องเนี่ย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 เร
ไอ้เราเชื่อมีอะไรเดี๋ยวเราดีลูกย้อนไล่ต่อเชื่อมีอะไรเดี๋ยวเราจังหวะเดียวน้องสาวเนี่ยสาวเอฟซีวีเราตู้คนดาวเนี่ยแกจังเลยบีบสาวเอฟซีบีบีบัวเลยอยู่ตรงเมล่าดาวน์ตรงเมล่าบารีดินดาวน์มาตรงเซนต์ลูเจนนาชีลูเจนนาเวลูเจนนาสุดตัวพี่เลยเซนต์เลมเมลูชีเลมเมลูเวลเมลูบ้าอู้เลยบีจีเสร็จแล้วก็เดี๋ยวเนี่ยเดี๋ยวเปลี่ยนเปลี่ยนลูกยาร์เรนนี่จะเลือกที่จะรับบ่เลยก้ามูละก้าวเหยียบเดียวว่าเปลี่ยน
ော့
อันอมีอาทิตย์เช้าเอ็มพีมีรถที่วิโรจิเลียเดบีจีพยานี่เลยบีจีเนี่ยเลยบีจีทำไมใช่เนี่ยเลยบีจีไอ้เช่นนั้นอันนี้กินอยู่เจ้าหัวบ่าวเลยดูลูกจีนันเลยบีจีเจียเลยก็ยี่ปุ่มเลนเลนแม่ตุบยอบยาเออบีจีเส้นนั้นตัวกูเดียวเนี่ยเดียวพยานยาลูกยาเรนี่มาเลทัดเจียเลทัดเจียนี่ก็ทราบีรอนี่สิ่งนี้สิ่งวันมาพิจารณาจริงสิ่งนั้นที่วิโรมันเนี่ยโซโซซีซีเอียก็ทราบีรอ ยันนั่นดีที่บีบีสโลชินวันนี้มาภาษาเรามาภาษาเก่งยินส่งพยากรณ์กูยินวันเลยเดี๋ยวมาวันหลังเดี๋ยวได้ดูอยู่เสียงก้อนไหนจะจีเซนที่นี่ด่าสักวันนี้มาพยายามยินบ้ามาภาษาบุษุเรติจันตะคู่เว้เดี๋ยวได้ยินอะไรดีเลยลูกชินได้จีนบัวเว้ทูดเลยเดี๋ยวได้ทูดูช้าช้าจีเดี๋ยวได้ปูบีโรจีนี่ละหอยละเข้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 มาหัวเป็นเนี่ยตีดีท่าไรยังปีละว่า นั่นก็เป็นยังไงอยู่วันพิโรมาดวิโรนี่อาศรมก็เป็นยังไงยาวดานเนี่ยยินส่งพยาธรรมมาดีละจีนชงพิโรยูจ่าสุลันเซมาเมียนบันดีบันดาระกุฎาโตคาโตโมสนาทายาที่เดินนี่น่าจะหาเป็นสัตว์ดีลังสมาธิยามาดีละจีนชงพิโรดีลูยูละ เออดีแล้วอยู่บีบีสูบีรอมาดูบีรอดีแล้วอยู่บีมาบางยังสิมีสักการดูดันบีรอมาดูบีรัวโอกาสก็รู้จักเนี่ยก็รอบีบีสูรอดูนี่เอาสโลสุดดาวน์เนี่ยนะพยาชีอีมีน่าปงเนี่ยกามีน่าสุดดิสัดดัมมาสานิตาอีมีน่าปงเนี่ยกามีน่าบางยังสิมีสักการดูดันยังจริงจริงสูรกามุ กุฎโจจงดูมีเชื่อมีอดุติสันติธรรมที่เราหมู่ว่าต่อสุดที่สัตว์ธรรมที่สัตว์ดีบ่มีเดียกุศลนิตาของสวามีดุติบียาสีลามยาสวามียาอาชีพยาดุติยาเดติสัตว์ลีบากุตวิโรติบียาสีมีเมียสีจามียาสีสุบิโรติสัตว์ดีบุสุดดาวน์โยบาดีบุ เดี๋ยวสัตว์ดีบุสุดดาวน์เอานะชิมยาดูดีเดี๋ยวเดี๋ยวสัตว์ดีบ้าดีพยาสิสุบิโรเดี๋ยวสัตว์ดีบุสุดดาวน์บีโรมาดบีโรพยากันเนี่ยทวีโรไอโรมาสัจยาสีดาสัจยาเนี่ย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 เนี่
beroja banyi yang simi sega jala kuro ari oga da lemezo banyi yang simi sega jala yin zon tila jura wada woro onlu dita yuzin piora eno naka iya mabyo zura simiyare malugin tila jure sura jina dviro bhaya pshiyam jini de bhaya allau nyi piyo dware zaga narega matralu wale dita yuvidu piyore zaga ro bhaya allau piyore zaga พญาหลวงนี้ပြောတော်တဲ့စကားနားရကမထွက်လို့မို့တပည့်တော်ဒီချင်းစဉ်ချင်းတာပါဆိုတော့ဘယ်ဘုရားလောင်းတော့ဘယ်ဘဝဖြစ်ခဲ့စဉ်တော့ငါပြောတဲ့စကားပါတဲ့ဘာဖြစ်ခဲ့စဉ်ကယုံမင်းဖြစ်စဉ်ကအဲ့တော့ယုံမင်းဖြစ်စဉ်ကပြောတဲ့စကားဆိုရင်ဒေသကြီးအဲ့ဒီယုံရဲ့ဇာတ်လမ်းလေးကိုမှတ်တမ်းပြုတ်ကြည့်အောင်ခင်ဗျာမြေကန်တဲ့ဘေးကတော်တန်းထဲမှာတကယ်ချင်း၃ဦးနေကြတယ်ဘယ်နှဦး အဲ့ဒီဟုတ်ပါဦးဒေသကြီး၄ဦးဘယ်နှဦးတော့မြန်မာတော့၄ဦးများထွက်မလားမသိဘူးမလီကနားလည်းတွက်ကြည့်ရသေးလားဘယ်နှဦးတော့၄ဦးယုံရယ်ဖြန့်ရယ်မြေခွေးရယ်မြောက်ရယ်ပြန်ပြော၄ဦးယုံရယ်ဖြန့်ရယ်မြေခွေးရယ်မြောက်ရယ်အဲ့တော့ဒေသဘုရားလောင်းယုံမင်းကအဖိတ်နေမှာဩဝါဒပေးတာ ตหายอตังเงินจิ้นโตดีกะนี่เบ้นี่มะนะบะงาซอยิงอุบုံนี่อุบုံนี่มาซ้อซ้อซีซีอุบုံซ้องยะเมอุบုံซ้องบี้บี้ซอยิงซ้อซ้อซีนี่อุบုံซ้องยะเมอุบုံซ้องบี้บี้โลซอยิงเอรี่อุบုံซ้องบี้เดปกติอโลกันปุคคโลลาระเนลูเวภิสีตีตีโกโตตุรุหลูยะเมมะลูเกอุบုံซ้องโซดาตีลาอยู่ค้านตายอบายอยู่ค้าน
哎，人生不长，我长比人慢。啊，路跟不过来了呢，都会比自己的弟弟过，就这路路过。他讲这个你陪你个那个，没路的路，那么俺老母多，路会比自己弟弟下下走了。现在一把叫，没路跟地上有看东西，有没有写啊？叫的，没路路的，啊路啊就几件路的，就啊就几件路，啊就把别多，几件路。 地里不里太阳的那达那马巴拉我的地里不里太阳的那吉甘比罗马的那达那比路阿的路达那的菩提，马巴拉我的就起来达就起来路路前人的那心结说天家瓦路，达那班的罗有边家西个一门哦瓦拉一哦瓦拉果路达的的，刚说么对，送马来巴比罗的的。 别人也从地拉新鲜抓，趁比罗马路的路的，把皮都就挤的，不要把挤了。人从地拉新鲜抓，趁比罗马路也就挤的，就挤的路皮不多，地拉新鲜抓，趁下的。大家我们那边啊，路不多，这个你陪你个来个，没有路不别是，啊，地下下走了，里面吃了点苗瓜，这边毛皮的，这些地干有吃点米瓜，我们今看了刚的，路上欧洲。 那时候没得，有没有信？别没毛了没得，也当面那么信也了，对的。路都嘛都是俺说了，来把那个我们信了，对吧？现在的俺嘛都是俺那么信，别没信，是吧？没信的，俺不都路啊没得？一里路是俺们信的嘛，俺咱个都刚来的，二里路俺不过来都行，俺咱个路没，俺这个路没是为了嘛？别的也咱个这个路不是为了，都把路来都弄了是了。 米粉你不敢弄，米粉的空心米了，俺当米粉，俺不米了嘛。如果不够，路没路，你是给你来包来个，再加上伢屋里他妈的，伢没，对待产业，把这个来交下去补了。伢没俺两个来几层，俺交下去补了，俺伢都没不都弄了，俺伢地里伢个呢不都多抢了嘞。哎，那对待都现在来的，那个路边也咱那也在北边了，建，对那也在北京的不过些那边。 好的，交不交不了，但我江总的杨金马白手机来的，别的都要都没包过，没分的。有没有些在北京没收的？第三来讲，不来收了，第来不。啊，卢刚不过庙里的，别的有没有些对？他家个卢刚不拿洋房子，别的卢边新了的，别新了。哎，卢刚不拿洋房子，卢边新了，别来卢收要别的。 卢甘布那样办事，卢比新那边来做都一样完蛋的。哦，卢不是不是嘛？做不来的，苗是要的，你看你卢片那米贵是要，我先跟他讲的，卢站欧卢，那时候就嘛有没有些是要的，有没有些？欧卢甘布那就嘛，那么些白么些是嘛么些呢？就啥的了呗，面啥的，面绿的肯定个有嘛不？哎，卢甘布那就不卢老样不老了是吧？卢甘布那个。 哎，那对的，米粉你铺上嘛呀？米粉的空心路就那个米铺比了，米个路嘛好。对的，一家个养烧呢，包那个米粉你铺来的，米里的空空荡里的，哎，有没有些啊？米粉呢，慢慢空心的，都要看那个个东青东啊，看来对的，要不能这样。哎，那把东西了，都要偶尔的，但没路边不里的一把新鲜嘛。 对的，我看周边的米粉呢，空心来都行。别的都看那个嘛，干的不麻蛋里的，这都嘛，走路走不了，都看那个干的不麻蛋里的，没得要，不能进卡的。老人看不到嘛，米粉那个，我们来做空心来的，哎，米粉那个，切切没，你着急皮多的，对不对？把皮多。对，他说的是用叶得了没得，哪个米了没破？ 别的，如果不拿药来，他搞用阿达的药罐嘛。芦苇皮是嘛，没药做的，别的，他那药罐嘛啦。哎，别的，我做啥那药？是的那啥那药，药罐。都在你那表面上，我做啥那？别的嘛那表面上，是的那啥那？都在那皮堆里呢，别的，如果皮是的没药。 啊，咱嘞没有，咱嘞没地嘞，对讲，我就在那头没皮包过嘞，多多嘞呗。
那个嘛，那个嘛，老板的，他说的现在，卢干部过夜了的，卢个比谁没要得到，为什么呢？进来就谁谁那边谈人，别的他那没要得，是罗么讲么啦？哎，讲嘛来罗么老板的，他说的现在的，卢干部过夜了的，卢个比谁没要得到，为什么呢？进来就谁谁那边谈人，别的他那没要得，是罗么讲么啦？哎，讲嘛来罗么老板的，他说的现在的，卢干部过夜了的，卢个比谁没要得到，为什么呢？进来就谁谁那边谈人，别的他那没要得，是罗么讲么啦？哎，讲嘛来罗么老板的，他说的现在的，卢干部过夜了的，卢个比谁没要得到，为什么呢？进来就谁谁那边谈人，别的他那没要得，是罗么讲么啦？哎，讲嘛来罗么老板的，他说的现在的，卢干部过夜了的，卢个比谁没要得到，为什么呢？进来就谁
ดาวสีเรียนยี่ปีรอมาดีดาวสีเนี่ยลามาบาเยกันรู้ชงยกฤติเมื่อสุบีรอเบิดได้ลามาบาเยกันรู้ชงยกฤติเบิดได้ยงลีเบมาวันเนี่ยเราเสียมชาบุมาดีเอาหรือว่าที่รู้ว่ามีแต่ยงลีเบมาวันเนี่ยรู้สิว่าชงเนี่ยมาวันอะไรเนี่ยเบิดได้กูเบมาวันเนี่ยรู้นาเรียมาพับยิ่งรู้ชงยกฤติยี่ละยงเย่ตัดดีเนี่ยจีนเยอะ ดัดยาบาลงกูมาดูเสียไม่ใช่กูจะกูลองดูยังได้สุดเลยดัดดีจริงอะบาลงลูกสุดยิ่งเบิดได้มาดูกันภาษาจีนเลยตีลาสิ่งที่เอาเทนเนสุดเลยบาลงจริงอะไรจีนเนี่ยดัดดีกูจะวานุ่งดีอย่างจริงยามเมื่อสุดเลยกูวานุ่งลีเนี่ยนามเอ็มว่าชงยกฤติยี่กันแต่จังดีลีบริจายาดีน่าดานามาบาลังคนดี ดีริบริดานยาดีละชิกันบิรมาดีนาดานะบิลวันเดือดูดานาตะกุดีมาบันหอดีอจูจีไรดาพยาอจูจีเนี่ยดูดานาพิจิยินดีละสิ่งเจ้าทิ้งยาบาลูตาตาบันดีจอยุบเนียชิกะเอเมนโอวาระอีโอวาระกุลตาตันดีกังสวามะตุยสมมาไรบาวีโรตันดี เรื่องนี้จริงๆยอมเป็นยาชีเอจีเจนตัดดีอยู่แต่ก็มาลงที่บุตรจ้างงานจริงๆแก่ตัวกูผู้ยิ่งก็ได้ยาคนนั้นสุดสุดอับจอดผู้พ่อก็ดีรอดีพยายามยาวดานเนี่ยยินส่งดีละเสียงยาวดานจะช้ามากผู้พี่ดียงเย่ยอมพยายามลองยอมมีนิบอดเลยสักการณ์อะไรกันมาช่วยเด็กด้วยเจ้าดีรอดมาลูกเงินดีละอยู่ระวังสบิรอดใครดีก็มาอีดีพี่ก็ ถ้าจำเบิดได้ดีแล้วดีลูนี่เนี่ยบอกกูด้วยเบิดได้ดีแล้วสิ่งเจ็บดูเรื่องลูกก็มาจูจีละนั่นแหละค่ะอันนี้ดีแล้วดีบ้านเนี่ยดูยานุสระดูดูโกลงเย่ท้องยาดียามียาพิเศษชีเนตุชีมาบาบูโลโซยินเบิดได้ดีแล้วมาสิ่งเจ็บบูโลโซยินชีมาบาร์เอกูดียาดีลูมียาดูดีแล้วมาสิ่งเจ็บบอกกูเย่บัวก็เป็นสบันจำมันว่าเป็นบัวเป็นยาวยาวยาดีลูยาดละ เนี่ยนั่นก็ดีแล้วดีเขาเป็นสูรุเป็นเขาเป็นสูรุมันลงยิ้มเรื่อยแต่บอกว่าเชื่อใจกันตลอดดีแล้วมันสิ่งเจริญปกุยบอกว่ากันเลยแบบเรื่อยแต่ยังลงเชื่อใจกันไหมโอ้เรื่อยแต่ยิ่งบ้าเลยดีละโยบาร์เลยนั่นก็อะไรดีละกูเว้นั่นก็อะไรดีอยู่เปล่าเนี่ยปีเปล่าโน้สุรุอะไรดีละดีอยู่เองต้องมาลงลาบาร์เลยดีอะไรดีตัวเดียวนั่นทำมีรู้ ประมาณอยู่ดูเนี่ยอยู่ดันเนี่ยอยู่ลาบดินเดียวยังกองบ้านบ้านธนาคารเลี้ยงสวยอยู่แล้วก็เว้ยโลกี้ยันน่ะมิวส์สิเชลูเว้ยโลลาเซลูมาเตียนเดียวว่าบูเร่ผ่านเส้นมาดีละดีละไม่ใช่เรื่องด้วยจังอยู่ตรงมาลงมาลาบ้าบงเลยจีเลยกลีลีเดียวนั่นเป็นมาโอเอลูเซเมนั่นก็อะไรกลีกันฮักคูระเดะตะคูลีสุยฮักยุยกันธนาคารมาดีกลีตะคูลีกเว้ยชีโซเลโซชีเลกเว้ยที่ท่าจ้าเว้ยดีกลีกันเปย์ว่าการุ่มดูตาดมีดงเปย์มิวการุ่มซาดีบี จีโร่ไม่ขยันพระเจ้าหนุ่มกลีดีพระเจ้ามาเดินเดินแล้วดีละไม่ใช่รู้นั่นก็อยู่อยู่ในรูปอยู่ในเลนดูนี่ดูซะอยู่อีกก็ธนาคารมาลับบาร์เนี่ยนุ่งเท่ากันติดเจนเอ๋สุยมีได้เอรีมีอยู่แต่มีประตูมาชิกิชิกิมีบางเดนไม่พบกูไม่ใช่ไม่เดินเดียวพระเจ้าดีละไม่ใช่รู้อยู่อยู่ในรูนี่ดูซะแบบได้ยินดาวอาดูเสียงมึงเนี่ยชิงกงยี่เอรีรู้แบบได้ยินดูเสียงมึงเนี่ยชิงกงเนี่ยพบกูอยู่บัวกาโก เดี๋ยวได้ยินเสียงมือชิดละเฮ้ยเรื่องนั่นก็เดี๋ยวได้บิวเลยสักทีเดี๋ยวจีบีไหมจีบีสีบ่ไม่บิวละ
เออเราเรียนได้ก็ชื่อเสียงก็เสียงตัวตัวเลยไม่กระดูกว่าการว่าท่ากันไม่บุกุยันที่ว่าเรามาตัวกูมันเรียนได้ตัวที่เอเดจีบีไม่ดีนี่เดเดไม่ใช่ตัวกูเลยไปตัวมันลาบีโร่ฮาเดจีบุษโวเอ็มเลยไม่ใช่กระโหลกไม่บุกุเลยไม่ใช่กองโชบีไม่บุกุเลยไม่ใช่เอริลูเรียนได้อันนี้ขยันนะว่าจังตีลาโยว่าจังถ้าจังตีลาดีเอเยวันนับว่าเรียนได้ดีเดียวต้องว่า อายุน้องมาลงเรียนได้ไม่ดีเด็กเยสีละว่าจังตีละไม่สีลูเอ้ยเรียนได้อายุน้องมาลงรับบาดเจ็บบาดเสียตีละเดินซะโยบาดเดินซะเอริตีละกูไปกูดีตัวเดิมมาหนูก็เบี้ยวเบี้ยนเลยเรียนได้เพราะมีอันดีลงเนี่ยก็สีก็เพราะมีอันเนี่ยตุเรลุไม่ยากอันนี้ตุสีก็เพราะมีอันจีบีโร่เรียนได้ไม่เบี้ยวมุลาเอ้ยเอริลูกไปเรียนได้ กูบอกกูจะหนีเปลี่ยนดีเลยดีเลยงาดีเป็นเสียงสามีเราดีเลยลงจงเกิดเลยอาหมูเดือดสามโยหมูเดือดอาหมูดำมันลงมาก้ามก้ามกูมีหมูดีดีกูมันตาหูมูตาวาระมันเบี้ยวหูสาดีเปลี่ยนดีเลยลงจงบงกูเปลี่ยนจีเลยจีเลยมันเบี้ยวมีบุลาปานเนี่ยเบี้ยวหนาดีเลยเนี่ยเบี้ยวหนาเบี้ยวปานเนี่ยถ้าจำได้ได้สิกะเปรียญเนี่ยตุ่นเลย แต่จังบริวารบูดาที่ลุยในมิเลียวลาที่ได้กันนั้นตาอีรำก็มีจีฮอริกบาลโลกาจีมาปุริตาตาโยเจมีมาสัตย์ที่มีสวัสดิ์วาโดยยาวาสระเงยยุ่งกับสัตว์มียากาลาเต็งเอาลุยกันนั้นมาสิยินดีเด็กลาบากงมีเดียสุรากาตีดังกูจีตีละชิดอดีเอลูเพื่อการว่าเปียเสียนดีอาบาดีกองสวามาด้วยเมจัดดมโอเกะบาเวดดี เรื่องนี้ว่าดูมาดูลาบาร์เดียงดูสุรากาบาลเมียนดีลาเดียโยบาเดียพระมาอยู่เล่นจริงจริงดูดียาอยู่เล่นจริงจริงจัดดียาอยู่เล่นจริงจริงไอ้เรื่องนี้เด่นลาบาร์เดียงดีบาลเดียดีลาเดียโยบาเดียพระมียาเรื่องนี้เป็นอารมณ์บีบอ่ะชีก้าพระมียาดีดีลาพระมียาเป็นอารมณ์บีบอ่ะ เราลงไปดูนะที่ใดที่ใดจะลงไม่ไปดีเลยแต่นายพี่บอกว่าเสมาเนี่ยเล่าไปดูเลยเอาแต่เป็นเรื่องจริงเลยต้องลงสิเอาแต่ต้องนายก็เก็บไว้เนี่ยดูเราก็ไปได้ยินไปเนี่ยดูเอาแต่ไปได้อันนั้นเราไม่เจอเนี่ยต้องนายสูรุษีเนี่ยต้องนายขวบบ้าไปนายวันเนี่ยเป็นมัวเส้นสูงเลยไปใจสูงมาไปได้จริงชงหัวมาละจริงจังวันต้องนายพี่ของหัวมาละมาขวบยา ที่มันลีบเชื่อที่อะไรไปได้นอกจากเป็นเมียเป็นน้องสิ่งต้องเราเราก็มีเพียงนั้นแต่ก็เนี่ยเพื่อการเป็นเมียจีบีโร่พิองตัวเลยกินดูตาดูไปได้ทีเดียวเป็นสิ่งยิ่งเกินเราไม่ต้องมีสวาบยาอีรำมองมีจีฮอริกบาลโลกาจิมาบุรีตาตาเยาจะไม่มาสาดีมีสวาดระวาดด้วย ประเดี๋ยวมีแต่ในยังกันอยู่มีกันกันกันบีโร่ชี้สันดีระนิดดีระนิดเดียกาลาบาลูตาดูยกูเลยฉันตานองเลยฉันตายกูเลยกองนองเลยกองยกูเลยฉันตานองเลยฉันตาเมื่อเดียร์ลูกสุรามีสวาบยาไปดูเบียวดารูเบียร์ประเดี๋ยวฉันตาเนี่ยอยู่ยกูเลยยกูบัวเลยฉันตายนองบัวเลยฉันตาย เขาบีบีได้ยกว่าฉันตาละแต่นับว่าฉันตาบุตีบีได้นับว่ามาบีได้เป็นมันจะบุได้ที่วิสิกิจสักว่าเป็นที่บาร์กับเบลุตอดะบันเส้นเราสิบีได้ยิ่งฉันตาเดือดลุยลุไม่เอาละแต่สิบีได้ยกว่าฉันตาแต่สิยกว่าฉันตามุสุเลสการดีดีของกูบีได้ยิ่งพัดดุจจับเลยแล้วก็ดูเดียวจีบีดูดูดูฉันตาเลย อาตุมาตันเนี่ยตมีเนี่ยสุยเนี่ยมิวเนี่ยซีซิงโอซานยันนาเนี่ยบอกว่ามาดินเนี่ยเดี๋ยวบีบีโซโซนี่อะไรนี่อะไรอะไรบอกว่ากูจีบีโร่ไปรูปย่อโร่รูปเช่นตายอมไปรูปย่อละที่เขาเช่นตาละตอนสิเนี่ยบอกว่าเลยตอนจังบอกว่าตมีสิ่งตัวเลยตมีจังบอกซีซิงโอซานยันนาสิเนี่ยบอกว่าเลยเว้ซีซิงโอซานยันนาจังเว้ไปได้ไม่บอกว่ากูละเป็นมันเนี่ยเช่นตาสิ่งละ แต่สิ่งบางวันฉันทำไม่ก็ล็อกกันสิ่งนี้เนี่ยเวลาที่ได้ดาวอยากได้ได้ดาวอยากได้เอ้ยแล้วสิ่งลู่เล่ลู่สิ่งเอ้ยอาเซียนเล่ยันสิ่งเล่ฟงยี่เล่ฟงยี่สิ่งเอ้ยอาเซียนลี่ลี่เล่เซียนลี่สิ่งเอ้ยโลกมันก็นั่งว่าอยู่นั่นเดียวอยากได้ดูมันทำไมอากงโน่ปูเน่สิ่งเอ้ยเนี่ยเวลาที่มีชีวิตอยู่ละ
ท่านยังไม่ได้ยินบอกว่ามาบอกว่ามาชินีเนี่ยซีซินีก็ไม่ได้กูเสียมือไปละชันตาหมูไปละพอไปละรู้เสียมือไปละถ้าเสียมือไม่ได้ยินบอกว่าซีซินตั้งวันดีดีเนี่ยชันตาหมูรู้สึกละชันชาลูไม่ได้ยากละซีซินตั้งวันดีดีเนี่ยวันกูมาไม่ได้ยินชันตาหมูสึกละชาลูไม่ยากเนาะแต่แกชันตาหมูเสียสุดละก็มาเลยไม่มีเรื่องต่างกันรบกันยิ่งรบกันยิ่งยากันยิ่งนี่เลยชิงลีกันมาแต่แกชันตาไอ้ลูกกิลิจันกิลิจันยิ่งเนี่ยชันตาเสกุบดูว่าไปละรู้กูน่าตาไม่ละ ยาสวาบยาดีบีโรบิสุบันฉันตาจินฉันตาบรุนียาเมเลบรุนียาจินโนวามรุสโรพยาบชีตัดตัดตัดดูปฏิทิดาโอริวันปุณณ์ดีโลยินเมเลอลาดีเอรักันนัตตาอิรามบุองยิ่งจีโอริกาวาโลกาจิมาบุริตัตตาเยาจามิมาสัตย์มิยาสวาตระวาดุเยปริณีนามิมิตันดันยิ่งกันยิ่งมิยังกันกับบีโรชิสันดีนันดีเดมิยากาลาบาโลตารุยกุเลฉันตาหนองเลฉันตา ยังกูว่าน้ำว่าฉันนั้นกูไปเรียนสุรากันแต่ใจยังนั่งโต๊ะนั่งกันกันยังจะกูยังจีมยันดูจีนั่นแต่ตราดียาพี่เด็ดเดียรู้ว่าว่าพี่ชิงกูรู้มีดียังกันรู้ดีสุดใจไม่ใช่หัวใจมันสวบชิจารู้มุกเอว่าเวทีเรื่องยังกูว่าน้ำว่าฉันนั้นไม่เดียรู้สุรากันว่าเรื่องไม่ยินตราดียาเรียกว่าเดีย ตลอดสุรายุ่งจริงเลยกันนะบาปมาอยู่นั่นเลยไม่พยาบทียาบทนั่งก็อับปอมาอยู่นะแล้วก็พี่ได้กันกันยี่จูบออกมาอยู่นะแล้วอยู่ในเนี่ยบุกยันนั่นเนี่ยมาเช็คเช็คไม่ได้แต่เงี้ยไม่กิริยาดีเงี้ยบีดอสิสิ่งเจียมุรีไม่ได้พี่ได้แต่จะเอาพยายามจะสอนกันดีตลอดยังกูพันเอวมาเป็นรุ่งสุรเสียจะไม่เงี้ยพยายามยืนนั่นเนี่ยดูเรื่อย เสียจะไม่เงียบเรื่องยันนักบุรีได้เสียจะไม่ได้กุเรื่องไปไอ้เสียจะไม่เรื่องยันนักสันติดต้องมีสิ่งเป็นลูกสันติดีรู้สึกเรื่องได้ยี่อันยี่เดียยี่รีน่าวนี่เดียยี่บ้าพี่รู้น่าวดูเอากันเนื้อสิ่งรู้ยี่น่าวเดียเราก็เรื่องได้ยี่เมียนเป็นมุมมาเป็นมอริไปฟงนี่เดียไอ้ยี่กูเล่นเนี่ยกันจีรู้ยี่เดียยี่โมกูเดียปูเรียยี่เรื่องยี่เป็นมิวรู้ต้องมิวเป็นสิ่ง ไอ้ตรงนี้เป็นสิ่งที่เรียนนะก็เสียจะไม่ปรามยานะเท่านั้นดีสิเช่นเช่นแม่น้องนี่เรียกกันขนาดจีนจีตัวเลยจีเมียนมีโมกันโมลีกันเช่นเช่นแม่เพื่อนเจริญกูนี่เรียกกันขนาดจีนอีตัวเลยส่วนตัดที่ตรงนี้เนาะเป็นมิวโรแต่ด้านสังกัดวุฒิมันนี่วิญญาณแต่ด้านวันแต่ด้านพยาธิต่างกันยันนัดตรงมาจีนอยู่ยินสุดเลยตราดีอดีสังกัดวุฒิมันนี่วิญญาณแต่ด้านวันเสียจะไม่ พระมียาเย็นน่ะยินเนี่ยดูรอดีเอ็ดูจะได้บ้างมั่วช้าเก่งดีมาได้ว่าวีรอดีเรื่องยศวันตัดที่ต้องมีสิ่งเสียจะไม่พระมียาเย็นน่ะแก่ตัวเวียมีสวัสดิ์นามาพยายามเดียดังกันยันน่ะต้องมาจีนอยู่ยังรู้สึกตราดียังก็สวัสดิ์ตัดที่ต้องมีสิ่งเดียวไม่เอา น้องนี่เลยยังเนี่ยก็เสียจะไม่ปรามยาเย็นนะเท่าไรได้ส่วนตัดที่ต้องมีพิมพ์ได้สิ่งที่มุ่งพิจารณาไปฮอลลีพยานยันต่างกันยันนะต้องมาโกดีบุรุษนี่นั่งลงนาเรกูเที่ยจีถ้าส่วนบุรุษนี่นั่งลงนากะวันนี้ดูตอนนั้นสุดต้องมีพิจารณาอีอันนี้เนี่ยมาดูละที่บาปิโลนเอาดอกเนจ้าบาปิโลชีเนจ้าเอาตัวลูกชีบาปิโลได้ยังเนจ้ายินเอาแต่ยิ่งมีความโมโหเนี่ยมอริไปพงเนี่ยนั่นก็บุรุษ สิ่งนี้เดสิ่งนี้เดลูกเจ้าเลยว่าเจ้าเนี่ยดาดองสิอันนี้เนี่ยดูเลยกิริยาเจ้าจีนเอาตัวสิ่งนี้ดีพระพิโรจน์ดาดองอันนี้เนี่ยดูเลยกิริยาเจ้าถ้าสรุปสิ่งนี้ได้มีมีเงินลงด้านเนี่ยมาพยายามทำงานยันนัดตรงมาตัวมโหบริได้โบราณยันนัดโบราณกูน่าจะกู้กูเพื่อนลงด้านเนี่ยมาทุ่มมาบิดอบริสิมันนัดตัวมโหนกันนี่จะรู้ด้วยเนี่ยโบราณนกตัดดีปัวมาลาบ เรื่องมาบริการนกันดีบริได้สุจิเมปออะไรฮะพี่อ๋ออะไรกูน้อยที่เป็นมิจฉาเลยก็บริได้จะคุยอยู่เปล่าอะไรนั่นจะได้อะไรฮันตัวเบิกงวดดูชิบุนอตะคินชินอมยาบยาดีอะไรนั่นด้วยยันจินยันยันหูดมยาด้วยกูฮัตตาดานิกันนโมเบตตาดมุเรด้วยเจ้าอะไรฮันอะไรฮันดีกูโตกูน้อยจีพี
ปีนั้นเดียวตรงนี้เองก็สุนับีบริเวณจีบเรื่องเวมาบุราสันนิโรมันนั่นยี่เลยยงมองรับบารีมีสวามีอย่างอยู่เส้นสมานะตรงนี้ไปมาที่วัดสัตย์ยามยาสวาเอร่าปีนี้อดีตยังสุดาโดบารอดาสัตย์กิลิตาเอร่ากูอรัตเมสเส้นดันเดียบชีโคเดชินิโรตุเดออมยาดูอดีตยังเจอเมตตาเนี่ยพยาอ่อนปานเนออมที่ปีนั้นโดบารอดาสัตย์กิลิตาเรื่องเมตตาเนออ่อน เฮ้ยพระเจ้าอภิญญาสุดเลยมันน่าสาดีกูไม่ได้เนี่ยอ่อนเลยอดุญญาเจ้าอรหันต์เมื่อสิ้นนั้นเรียบยิ่งโคตรเชนิโลตัวเดียวอมยิ่งเอ็ดอดุญญาเลยไม่ชีโร่ยิ่งเลยไม่ชีโร่เอร่าอุดรีนั่นเดียบมาเรียอดุญญาเบียไม่ชีเร่โบราณเวสุบิโร่พอดีเมื่อจีบเรียนบุญมาลาบิโร่กูสาวจ้าอุขัยจ้าระเอร่ากูพระเจ้าเป็นลูกของอรหันต์โยบุญนวมาเอริโร่จังตีอรหันต์กงนอลีเนี่ยพระเจ้าจีจังพยากรกูโซนี่อะไรนวารอดามันยิ่งมุลา พระเจ้ายี่จีดูเว้ยเป็นสุบันชันนะเนาะนั่นก็พระเจ้าอีบานชันนะเป็นน้องลูกศิษย์เป็นสุบันชันนะแต่ดูเว้ยเลยแล้วว่าเราได้ยินตัวตัวทุกทีอ่ะยี่เมียนเป็นโมกามอริเป็นพี่ดูเว้ยขณะเสมาเป็นพงศ์นี่เลยโมเนตูเลยเดียนสุระนิวรณะเตียโยนิวรณะสุระเป็นสุระลูเมลูเมสุระสิกลิโกมันลูกพี่ของเป็นสุระนิวรณะลูก เรื่องดูจินตนาการเรื่องเช่นอะไรฮะลูรอดูจินตนาการเรื่องเช่นบ้านเราเช่นบ้านเราเช่นใดเราก็ได้ไปดูโอ้มากามิสันนิวรณะบ่ตัวดูจินตนาการสิ่งใดที่มีสิ่งใดดูสิว่าสิ่งใดสัตว์ที่มีมันลูกพี่เอาเราก็ได้ไปสู่ระดับนั้นไม่พยายามตั้งนานเดียวโน่ลูรู้กูลูพี่เอาดูไม่สู้ไปดูสิ่งกูจงน้องชอบไปดูลูกวิญญาณน้องลูพี่เลยเอร่ากูเรื่องใดมาโร่ส่วนนิวรณะกูความยึดนะยิ่งมีนี่มีมุกมอริเฟบิดลูเวลูตัวเจ้าเนาะ นั่นก็ปุ่นนี่เรื่องอีกอีกอย่างหนึ่งเลยปุ่นนี่เรื่องสิ่งกูเรื่องใดอีกชิ้นยันนั่งตรงมามาหรือว่าชาวบริษัทกูเวียนสิ่งนั้นละอีบริษัทเสียใจไม่เป็นไรยันนั่งสวดตัดดีตรงมีสิ่งรูปยันเดียดังยันนั่งตรงมากสวดตัดดีเป็นมีอยู่แต่ยังได้ดับยันเดียดังยันนั่งตรงมาจีนอยู่ยันสุดเลยตระดีอันที่กิเลสเดินในที่ดับไปที่กิเลสดังยิ่งเสียดลง นี่วันนี้วันกันไม่ได้นี่วันนั้นยังนี่ความเปลี่ยนแปลงนี่แต่นั้นสิ่งที่อุบัติเหตุบุรีเรศกุยจันทร์ตัวองค์เลยสังเวยนั่นอีกเรื่องหนึ่งเพราะว่าเป็นยังสิ่งกลุ่มยังที่อาบันที่กังสวามาตัวไม่จ้าดงโอเกะว่าเวทีทุกอย่างเย่บุราวาตับเสียดีจุดีเอราวาเวบุราคู่เวทีส่วนบุราจังเลยยินดีบิดออกมาจีนยูโร พอเช็คเช็คไม่ได้กลิ่นตาดีนี่นะเช็คเช็คไม่ฉันรำมุกยาจีจันบริษัทบล็อกไปจีจันบล็อกไปกองนู้นบริษัทพี่อะไรจะคู่จีนอยู่คู่กลิ่นตาเนี่ยคู่ฉันละบริษัทพี่ว่าขี้เอ็ดด้วยจังเด็กคู่จะเป็นยังไงเด็กจูบอยู่วันนี้ไปหรอตัวเสียคนเดียวไม่สวยเนาะสิงห์กันซะยามาลูกต้องยิ่งจีจันยิ่งท้า ไอ้ยี่ท่านก็เรียกเสียจะจูนเลยตัวเลยยี่ท่านรุ่นที่มีเนี่ยยี่ท่านเว้ยไอ้ยี่ท่านเนี่ยตัวเลยแต่ท่านนายกเล่าเจอรู้สักการสุเรียมอยู่ไอ้เรียนในเดือนสิงห์กอยาเซนดาวนังกูยี่ท่านทัศน์สี่ไอ้กอยาเซนดาวนังนี่ก็เส้นรู้สกันดาวนี่รู้เว้ยสกันดาวชีมาพุ่งจังที่เราเส้นจังนี่สิ่งรู้เว้ยไอ้มาเลยเว้ยเดี๋ยวมาหายนะพุ่งจังนี่สิ่ง ไอ้มาเนี่ยนะพุ่งจังอ่ะจะแค่จีจีเลยขนาดยี่เด็กกว่าเนี่ยพี่เราเส้นเราหูยาวตรงเป็นไฟขยันเลยไอ้ขนาดยี่กูเรียดได้เตี้ยวอ่ะเราหูตัวได้เลยเราไม่ใช่แค่ไอ้เราพากันนะเราเราสุดเลยแต่นี่ชาวเสียบีเสียบีสุดดังเว้ยที่ดูเรื่องกับว่าเสียดวงยามันงามมาเสียหลายเดือนจะมาเสียดาวตรงเดินไอ้ตรงเดินเนี่ยก็จะเดินกูตรงอ่ะที่มันตีเจียนยี่ปีรอหูมาเปลี่ยนตัว เปลี่ยนตัวอะไรก็จะเดินจะต้องเดินจะต้องเราเที่ยวกับคู่บริษัทแต่สิ่งที่ยังสิ่งที่ต้องกูเอ้ยที่ต้องกูเห็นเราตัวสิบยี่ยี่ดีเด็กกับบริษัทแต่เสียงงานนี่สุดละเงี้ยโซเมกูเซกูเซคนนี้ดีแต่สิจ้าไอ้สิบยี่ยี่ดีบริษัทสิบยี่ยสุดลองกูยิ่งกูเส้นรถเที่ยวจ่อจะเป็นลูกมีบ้างจะเดินเราจะเดินลูกมาพูนี่กันงาว่าจะเป็นพูนี่กันลี่ยามาพูนี่กัน พอเวลากูพูดยิ่งกูจะอ่านเนี่ยพี่ว่าเชื่อไหมตุลุจะพอเวลาอย่างเนี่ยพี่ว่าเราพูดยิ่งดูดูเว้ยมุกลาลูกเรื่อยๆดูเทนี่มาจูเร่ด้วยจังไม่เรื่อยๆอย่างเนี่ยป้าเนี่ยลูกคุยจ่อละทีนี้เรื่อยๆมุสลิมเลี้ยงพี่ว่าฮินดูเลี้ยงพี่ว่าอิสลามเลี้ยงพี่ว่าโบราณวัดเลี้ยงพี่ว่าดาวิเม่ดูมีอะไรพี่ว่ากันดิสันดีเลยพี่ว่าพี่ว่า
เดี๋ยวไอ้ลูกเขาจะไปรู้ที่อ่ะพยายามจะดูตลอดอากูเลยเป็นผู้หญิงมาดูลงบุอบานเนี่ยยาวพี่โอ้ไหนเด้อไอ้ที่เจ้าแม่มาเย็นน่ะผู้หญิงสุดาก็เดี๋ยวได้เย็นเต่าเด้อไม่มาอยู่เลยเป็ดดูรูปเช่นไหนเออเย็นเล่นเต่าเด้อไอ้น้องเลี้ยงอยู่เลยสุดาอากูไม่ได้เลยสิ่งนี้สุดาบอกยี่เล็กกันเจ็บบาดเดี๋ยวมาเย็นน่ะจังผู้หญิงกูอ่ะเดี๋ยวดูไอ้น้องอยู่เด้อดูเนี่ยไอ้น้องอยู่ตรงสุดา ประมาณนี้อินองจุดท้ายยอมยัดตัวผมมาจ้องเดียร์เนี่ยจะมาพูดยังไงยาร์เลยแต่เราไปยังเสียก่อนเนาะเจ้าจะอยู่ราชาลูกจะมาตัวบิวจะมาพูดยังไงยาร์เลยลูกยาร์แต่ไม่รู้ได้ขนาดเด็ดดอกสิ่งที่มาดูกันมีดีเลยมาทุบเอาสกุบกับบูดาตาดูยังมาเป็นสุรจีนั่งมองที่กองมาเรียนอยู่แล้วเนี่ยชาลูกจะมาตัวจะมาพูดยังไงยาร์เลยอีหลีประมาณปีนี้เราดูลูกประมาณพูดยังไงช่วยดูอยู่รูปยาลูกว่าบอกแม่กูบูดาตาดีดูอีละ เออดีสิมีนสุดท้องเว้ยมาเรื่อยๆจีบันผู้หญิงลิ้นยาวเย่ผมมาผู้หญิงอาบ้าเย่นั่นก็สิบยันยี่เรื่อยเรื่อยๆเรื่อยๆจะเต็มแล้วที่จีบันมาเนี่ยผู้หญิงดีกันตัวที่มาที่จะยี่เดือนสุดท้ายด้วยตัวว่าสุดท้องไปยังอุจจาระเมตตาตัวอยู่นับไปหรอไม่มีที่มีมาเป็นลาจังไม่มีบัวดีไม่ต้องพิจารณาสูบไปหรอจีบันรู้ผมมาผู้หญิงดีกันจีบันรู้เสมอเลยแล้วไม่เสียสละเบี้ยว ปีโรมาอะไรมาสิบยันยี่ตัวบ้าที่มาดึงกันช่องนี่เราหนีตัวเราบ้ามาสักการณ์เลยตัวเราไม่มีเดือดจนยันจีนเนี่ยเด็ดเออเราเรียกได้จีบันรูดมิวบ้ามาดูดมิวบ้ามาลูกโยรากับบ้ามาพูนี่ดูดีดีสิจีนลูกจีบันลูกโยรากับบ้าเรียกได้จีอ่ะดูว่าสบิดอ่ะดูว่าไม่งงพิวละเออไม่งงพิวอะไรเนี่ยการจะรู้ว่าจะพิวแล้วจีโน่ประมาณนั้นไม่บ้ามองมาเลยจีโน่บอกว่าทำไมพิวไม่สวยจีโน่รีจีบันตัวเว่ประมาณตัวเว่ ไปได้เบี้ยวบงจีจะเป็นตัวเอ๋ยความจริงเราสุดเราบ้ามาบีมาจีโนรู้สิได้ดงอ่ะจีโนรู้งับยันนี่เราบุษีนาเก่าเนี่ยบ้ามาดีทำไมจุยลูกจีโนแบบไปว่าองศาลูกสิได้แค่จีโนเดิมตีแก่ละนาบีเราจีโนกูบ้ามาดีอ่ะทำไมจุยเนี่ยเนียนบีเลยกิสามีตรงไปกูจีโนกูเชื่อที่ยาตรงไปจีโนสูบยาเบี้ยสูบีเราตัวสูบยาเราบูดันดันนังกิสามี ธรรมะธรรมะกิสามิตังกันธรรมะกิสามิบาบยาสุดามาอะไรกิสามิดงบังกูสุขัยลูกจีโนสุบยาอย่างเจ้าเก่งลูกจีโนอย่างเจ้าอย่างเจ้าบีโร่บมารีเอฟยอร์เลยอะไรกิสามิดงบังเนี่ยดูบมาพูนยังตัวกูย้อนหน้าเนี่ยดูบมาอีดูบมาพูนีดีกูไม่รู้เนี่ยฟูเนี่ย มิโนนฟูเนตัวบมาพุ่งยี่ชิบมโกอุดงจินได้ปรมาจิตเดจินได้ดอกปรมาเกษามิสุโบตุริยานเจนตุริยาเกษามิตัดยานเจนตุริยาเกษามิสุมิโนตัวทุชาลิมิสุโรจโนกาเลเวบมาพุ่งยองตัวบิโรบมาพุ่งยี่ชิบมโกจโนนฟูเนอุดงจินได้ปรมาจินได้ดอกบูดันตระนังเกษามิไปตุริยานเจนได้ดอกตุริยาบูดันตระนังเกษามิตัดยานเจนอุดะตัดยาตั้งกันตระนังเกษามิตเกษามิตลงก้าสุ นับวันอุดงจีนได้เลยแต่บางอย่างก็ไม่เลยบางอย่างยังไม่ยอมดีเลยจุ่ยมองเลยจุ่ยทำเลยจุ่ยเห็นเลยจุ่ยจีโน่ไปว่าองศาไปได้ประตูมันไม่ผิวไปเนี่ยลูลูดีตัวเลยไปได้ดีเลยเนาะบูดันตระนังกิสามีดีดูไปว่าองศาอย่างนี้จีนุสยามก็มุลาแล้วก็จีโน่ตั้งยังยินดีกูจีโน่ตั้งบีเลยจีโน่ตั้งยังยินดีจีโน่ตั้งบีเลยเอร่ากูยังเชื่อใจตัวมันยุ่งยากมันเชื่อใจ ไม่เจ๊จ่าเลยไม่ยุ่งยากเลยตั้งยังยินดีอะไรประมาณปีมาตีเจียนยี่ปีแล้วจีโน่ก็รอดได้เสียงฮอลลีจีบันเจียนน่ะได้โบราณตระนังกิสามีตะคูบยาไปเดี๋ยวสิจ้าละสิเทมาจีนูเลยก็โบราณบาดามาฮอบูไปได้ยังตุ้ดีโบราณบาดามาฮูน้อเขาตระนังตุ้ดอนเลยไปโบราณบาดามาฮูเลยที่สิบยี่ปีโบราณตระนังกิสามีก็ตุ้ดไปว่าองศาอย่างเดียวตุ้ดเดมตีน่ะได้จังมาไปดูดีรู้ประตูมันไม่ยุ่งเว้นเนี่ยตีตัวหน้าดีกว่าไปได้จีนูสิยังไม่ก้ามุล่ะ ถ้ามันไม่ยอมเนี่ยตีได้จีนุสยาที่นี่อุจินุโบราณบาดีก็รู้ดีสิบยี่ยี่ตีเราเดี๋ยวมันเป็นเนี่ยโบราณตระนังกิสามีส่วนโบราณคงนี่ปมลาบุลาธรรมะก็ตั้งง่ากุมเดี๋ยวลูลูเวกุนอริโบราณคงนอเนี่ยปงนอปมาปงพอวิโรมาจีนอยู่เรื่อยใครแต่ลบมาโทษตาบาปิดาโลนี่นะลบมาโทษตานี่นะแต่จำได้ไหมลบมาโทษตาไอ้ลูกนี่ได้ที่ด้วยเจ้าจีนันบอกว่ามาได้แต่จีนุสยาเนาะลูกศิษย์จูนนั่นแหละ
แต่ยังเรื่องนั้นดูมีอะไรบ่ว่าดีคู่จีนอยู่ยังคู่กิเลสอันนี้เนี่ยสุดเลยบ่ามีมุ่งเรื่องนี้ดูจะรู้บาเป็นพี่นี่นี่ลูกชิจูนนั่นเด้ไปรู้ดูความอยู่ไปด้วยนี่นี่เรื่องนี้ไปรู้สิบสี่สิบพี่สิบแม่เลยบาดาจีบาดามันเนี่ยด้วยเรื่องจังบาพี่จูนนั่นเด้ลูกชิจูนนั่นเด้ไอ้เราคู่จีนจะมาโน่นนั่งกันอยู่มาเรื่องนี้บ่เล่าไปจีนจะดูเด็ดเด็ดก็มาดูเด็ดเด็ดอยู่รูปยี่สิบดูเด็ดไปแม่บาดาจีบาดามันเนี่ย มาด้วยเลยด้วยจังตัวเย่บัวดีลูกชิจูนนั่นแหละเอ้ดูมีอะไรบัวเจอเราเราอยู่รูปยี่สิบมาดูได้ยินนี่เป็นสิบบ่อาศัยบลาบเสียเสียไปรู้ทุกข์ความอยู่ไปด้วยบ่นั่นก็คือได้ยินคู่เวจีบ่เสียมันเลี้ยนนี่พี่เราดีกว่าเราลิงอ่ะกูนี่จริงเนี่ยจริงแต่ตัวเราได้ยินนั่นต้องโดนงานนี่พี่เราอ่ะกูงาดาวเนี่ยลิงอ่ะอ่ะตัวเปลี่ยนสิ่งได้ยินเจ้ากูมันเลยตัวเปลี่ยนสิ่งจะได้ ไอ้เราดีแต่เอาเสียงเดียวห้อยห้อยเนี่ยโอ้โบราณเยอะดีแต่น่าดูมีช่างกุยกุยยาเร่ด้วยจังออกกูไปห้องก็จะไปไม่ห้องก็ลิ้นสีดีเปล่าไปเด็ดเด็ดบ่อ่ะดีแต่งาหัวจ้างกุยยาเร่ลูกดีแต่สีเทมาบ๊าบิดาเอ๊ะไม่ชี้เรื่องดูรูปยังไม่ดูย้อนลูกอะไรไอ้ลูกเนาะพอว่ามาบาลีเว็บชินีนี่เป็นเว็บชินีดูมีอะไรภาษาจีนภาษาแมนเนี่ยดูยาเร่ด้วยจังดูชิจูนเนี่ยยามชิจูนเนี่ย ที่นั่นเสียงวิญญาณนั่นเดี๋ยวที่รูปได้ยินว่าจะไรเนาะถ้าจำได้ได้เป็นสุบันฉันดาบุปานันนิมเยรนาตุมบาโยแต่เมื่อลองฉันดาบุปานันนิมเยรนาตุมบาแต่จำไอ้เยรนาตุมบาจีนโยจีนสุเลตระดีอากูญาเบกะกระมียนเดจูเรลุมะเมญาเบกะแต่จำบอกเลยว่าปุระดีลุยเนมิเลอลาดีเอตระกันนั่นยิ่งรับบุญมีเจ้าลิกาวาโลกาจิมาบุรีตาตาโยจะไม่มา สาธิมิยาสวดระวาดุเยสาธิมิยาสวดระวาดุเยปริธีนามิมิตานายังกันอยู่มิยังกันกันบิดาชิสันติระนิธรรมยาคาลาบาลงตาดุยคู่ฉันตาน้องฉันตาเมตยาสุรัตตาเจรนาตุนะกันกันเยจูโกยงจีเจนสุรัตตาดิยาเยมิจีวาลุพระกันว่าเป็นยาสิงกรมยาดีอาวาดีกังสวามะตุยเมจารุโมเกบาเวดี ปีนี้มิสุบันธรรมลองฉันตามเมตยาสุรากาบาเดมิยินตระเดียโยบาเดียตัดดาสุรายงเจริญกันนะบาปมารุพยาโบพยาโบตั้งกาโบยังเบียวพีนี้ยินนะตัวเนี่ยกันกันยิ่งจูบมายุ่งจีมุสุรเดรัดยันชีจาระบุกุริพยาตัดนะมาปีนี้ลูกยิ่งจูนนะจาวิยาเอร่าเบเบกันยาเบกันปรมยาตรงเนี่ยดูเรื่องมั่งเมตระปรมยา พระมีพระมาพระมีก็บารอดีละพระมีดุริยะก็พระมีพระนรกมีตัวนรกันนั้นตามมีอย่างกินดูนรกันยันนั้นบันทึกเสียงยิ่งเกินอมุตอมยาสวามีอิระโมมีจีฮอริกบาลโลกาจิมาปุริยนั้นโยจะมีมาสัตย์มีอันสวัสดิ์วาดุเยนรกันยันนั้นมีอย่างเช่นจันทร์เลวัดนั้นเดลันยาสิยาสีเดียนสุรามีสวามีประตูพิโรดารุมพิยาเร นั่นตามมีรูปยับสิ่งเอานั่นเป็นยับสิ่งที่เรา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 
เรื่องนี้บอกว่าเสด็จมีเอาจีนมาเดียสุรากับบาลีมีปัญญาเดียบาลีอะโลกีบีบีเอสีไปดูกันดูปัญญาเจ้าละมกุเรื่องนี้วิปัสสนาปัญญากูเจ้าละปัญญาไม่ท้องมีเอซาร์ลูยาวจาร์เรนอมาดีปัญญาเจ้าละว่านอเทโบดาแต่ปัญญาชูจันจิกาลูไม่กังทุยเจ้ากูนอหูสุยะ ไม่รู้มีว่าไอ้สาระดูมาเลยสิเดี๋ยวนอนเลยสิแต่ยังไม่รู้นะไอ้ลูรีเทที่นอนเลยเดี๋ยวลูรีก็ตาละก็ว่าตาลุสอดีปีนี้จะคู่กันตายถ้าก้าวถ้าก้าสู้ถ้าก้าจูสีถ้าก้าจูเมลูเรื่อยไปจะตีได้เดี๋ยวดีปีนี้จะคู่กันตายไอ้ดีปีนี้มันชิบูสิทุบกูเย่บอกว่าดีเรื่อยลูกชิจูนับบังเลยมันนับบุ๋นเนาะไอ้เราดีปีนี้จะคู่ ไอ้เรื่องนี้เป็นยังไงเลยเว้ยไปดูสมาธิเป็นยังไงโบราณยังสมาธิเป็นยังไง
เอ้ยเบรดายบอกว่ามากระมังมาจุดเด็ดในงานลูกศิษย์โดนเลยไปที่ปีนี้ไม่ใช่บอกว่าลูกศิษย์ชงหมดไปเบรดายหูมาอุจโนนี่สิแต่แกเบรดายยังใช่เสียชีวิตเลยที่คุกกับบาร์โรสหรอแต่เสียชีวิตชีวิตเด็ดจิมันจังงานที่ตัวก็ตัวยังไม่บังนับบาร์โรสก็จะพิจารณาได้เปล่าฟิดาฟิลังก็ช้าไม่ได้ฟิลังก็ฟิลมาฟิลน้ำมาช้าไปแล้วเกิดพิจารณาไม่ได้เอ็งก็ไปตัวทวีโร ตู้เย่แม่ปงเดินเนี่ยตู้เย่เธอปงเนี่ยดีบุรีอันนี้จริงอะไรแต่อะไรเย่อันนี้เด็กกูงานกูมาฟังมีฟังมีเราตู้เสียเด็กบ่แม่บอกให้เราฟังมีแต่ฮะจีโน่ฟังมีแต่เราจะมาบ่บูเร่ฟังมีแต่เราจีโน่ฟังมีแต่มีเราจะมาบ่จีโน่มีอะจีโน่ชิมามันจะมีจะนี่ละแม่ฟังจังอาเดียจีเน่แม่ฟังจังอาเสียสิ่งเร่ตู้ย์มาไม่ย์มา ไอ้เราไม่จำไม่จำยี่เดือนด้วยเจ้าจีโน่ลีจีโน่ไม่เสียสิ่งอะไรที่เพ่งอาตั้งไม่สบิโร่เพ่งกูแต่ไม่ได้ด่ากันเราไม่ยังยี่เดือนเท่ามาตีมาอีมาลูกยี่เดือนด้วยเจ้าไม่ยังสบิโร่ไม่บาดตาเปล่าเนี่ยสรุปดีอยู่ไปได้ปีนี้เนาะไอ้เราบางทีเราไปไม่ได้ดูที่เราจำไม่ได้เดี๋ยวดูสิไอ้ไม่ไปได้ดูสิไม่ท้องเนี่ยยาวมาลูกตาเองท้องเนี่ยยาวมาท้องเนี่ยตัวมันไม่เจ้าละไม่เจ้าบ่าวยาจีโน่ท้องเนี่ยนี่ยี่จีนอะไรป
干明干的明江那个我没把门下明沙湾的一个没把门盘的应该透的你在以后嘛把马里留在那没当时那推木没媳妇没把那大的米别的安娜来没媳妇啊有的干的王母来没媳妇啊在四川那边流行来呗别的应当家的皮子没家的皮子一个能快透给的没把的像大的米的像你都腻了哎呦这能不明啊这能不哎呦不要了这能完了露露我马拼哎呦唐人的呀马啊陈大的所谓的这能单米的啊都是一样唐啊唐大的要搞别的也勤劳呢高欧呢木牙呢哎呀高呢地位格色呢公主大呢比如他了那么呢木林呢唐人都大的也没的唐大的欢迎的三千的来说这能我大的三千的这能就大的三千的这能没大的三千的来说别的三年的时间买不到哎呀他们三年要不就是外婆嘛别的这是一个人的他们不会人的三笔人的顾不敢买顾不是要唐楼当啊是要的唐大的要啊没三笔人别的出不会的然后他们三年的后人家哎呀三笔人的别的我都有也看见马文地位地位跟说嘛啦哈地位机嘛啦公主站内嘛啦哎呀公的哎呀别的也是一年你也哎呀别的我现在你要那种模样子的你看你要过标的都是也长啊哎路过去了都要标的我现在老好多人都比较高的没把路不路的我现在路在比较长的都在路里面路的记录喏有时候比较多的对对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 对好不得在第二天起呢马都嘎嘎嘎嘎没带人为谁要买比都嘎嘎嘎嘎非带人为谁要买没法比马也被装备出来不然也送马到起呢不得在地平没有去帮忙其实不得在不忘嘛把他是把他们那么对的不过了也不忘个二六得在七家呀大家变呀不忘面前不得在变呀进呢不忘面前白白个把他们呢独立了爸爸别别个把他们呢把他阴阳不然面偏表大家不理我不打地图一年比六年大家那大一张不明记我的个把老感情马不理他大要家没马萨的面刷的了我都也那他那一人的面面的人家的我的人的人家是要是的人家说的别人别人的人家知道的人家别跟我别人辛苦了面的阿爸的刚说我们对每家都不给发挥的地佛的名本的龙比多地拉耶德拉耶一年老祖那他没偏没跟都少的印度爱来满地佛国王心也经跟到木头面刷佛呀老嘎佛的名记比了用你的佛国龙少的印度爱人被人都摆在公众嘛内在偏心路没呀路有路没呀的地方都是了面刷佛呀佛的呀有法的那边老嘎佛的名呢住的地方是了面刷佛呀佛都表达都是了佛呀起来甭年说的对的我的话不大的路因为没了了你也来看那他依然不用你已经我的个把老家鸡嘛
กุฏิท่านท่านยกจำไม่มาสาธิมยาสวัสดิ์วารุเยสโสรีดูเอรันไปยันตุปัตตะกุมารนิสัยเจริญสิโลเมียลุยุโลเมียตะกุฏิเมียลุยุโลเมียเดียดิยันสุระปองยันปุญญาเดียบชิโรเดียรูปะกวาเบียนเชิงกรมยาดียักกะโรดีสุสัยเมชิโคดายมันสวัสดิ์จารุโมเกวาเบิดดี เรื่องใดที่พูดมีลูกอยู่โน้มยาเรียดยังลูกสุรากาบาลไม่ยินปุญญาเดียบาลียาโรปรมยาเป็นโลดีลาตระอินยาปุญญาเรื่องใดพูดมีลีนงเลงาปุกวะปรมยาดีจีบิดอบาบชินียงดีเรื่องกูบอกกูจังกูลูกเหตุมีกายกันวสีกันลูกชิมเรื่องใดจิงเกเรตีลาตานรกาตระนรกาบิดายินยาบิโรปุญญา ไอ้กองมูลีมิวตาอยู่โลกเอลูกเรต้าเชียงยันดามเอซุยกูบอกกูจังเบียนดุยดันดุยดันไม่ยุ่งมูลายุ่งนี่เลยปกติตีโรเลยเป็นโลดีมารอยุ่งดีแต่จำเรต้าเบียนเมียสวากาบัวมาไอ้ลูกยุ่งยุ่งนี่ในบุตรยุ่งยุ่งที่ในบุตรเรต้าไอ้ปรมยาเป็นโลดีลาตระยินยาปุญญาน่าจะกับพยากรอายาปายาชิโก อภูรณ์ปรมยาลีลงในดูแลดีละแต่ละปีญญาปุญญางาจิ้มเหงื่อสูบีโรนับยิบดีละยิบยันตัวบีบีอ่ะแต่ยังนี่คือเรื่องการมาบังตัวกันนี่ปรมยาลีลงเลยก็บอกสุรากองมุ่งชิ้นไอ้ที่กองมุ่งชิ้นอ่ะพารีพิวดีละแต่ละปีญญาปุญญาแต่ยังอภูรณ์ปรมยาลีลงในดูแลดีละแต่ละปีญญาปุญญาสุดเลยกองมุ่งลิมิโอชีเลยกองมุ่งชิ้นที่กูบอกกูเจ้าหนี้ยันดูแลดูแลดีละยิบยงยาบีบอกว่ามา ไอ้ลูกยุ่งนี่ในอ่อนเดียไม่ได้สุดเลยมะกอมมุมยาเฉียงเฉียงเบี้ยควงมะกอมมุมยาเฉียงเฉียงเบี้ยควงมีมีเสียงจิ้วเสียงอีดงบ้าพยาตาดนาเยสุเบมะกอมมุมยาเฉียงเฉียงเบี้ยควงมะกอมมุมยาเฉียงเบี้ยควงมุดียาบัวมยาจาบ้า นิมิตเสียงจิ้วเสียงอิดงบาพยาตาดนาตาจอมมะกองบุช่างวาลูกองบุสุเรบิดาดีลาตระปีญญาปุญญาสุเรปรมยาลีลงเลดูเรกองบุลิมยกุสินแต่เพียงจิ้นตรงไหนญาโกนีนั่งสูนาติกิยาบอกว่าจุดเด็ดนิพพานตัวยาญาโยจะสิ่งของตัวเยลูกพัฒนาอังสุข้ากับจุลัยญาโกนยันตี สุรตีเรกุลามีเชคบินลิงกบามยามบาซีสุรตีเรกุลามีเชคบินลิงกบามยามบาซีลิยังโกเลขันจูลูโบอเมียนิจสีลิยังโก อเมียยิ่งเจริญดุมิดาสวนกบาดวนยิ่งเจริญบาซีดุมิดาสวนกบาดวนยิ่งเจริญบาซีดุมิดาสวนกบาดวนยิ่งเจริญบาซีที่ที่เราไม่ได้ยันดั้มบุรีนั้นสาวาติโด ที่นั่นทวีตุกายันดูสนาอิทธาเดเมงินอภูรินาดันสุดยังบุญดูในเมียมีโคลมาพิยันเชนดีไอซาบาดีโตแต่กระนั้นเมียมีเมียตาตาดีกันอยู่สวัสดิ์ยันดามอยู่กูขอบยาเลยปรมยาลีลงเนี่ยมีลูดามีสีที่อดีตนาโกที่เดนียันยี่อัลลามิตาสุดโอเยสุดจริงมีอัลตมาตเป็นนักกังซวามาด้วยหัวใจอักเกลีวีที่นั่นจุดต่อสิบุตรมาดานะแต่มากุดูจูจังตาเป็นลูยันยันนับชาวยา ยามาเมจุนกับยุทธ์ต้องล้อมต้องปกครองดีไอ้ท่านเมื่อกี้น้องมีมีดลูกเสียต้องได้ต้องไอ้ท่านเมื่อไรจะได้ชาวบ้านเนี่ยยิ่งส่งยากคงดีชีวิตทุกการยันดูยันนี้ก็สันนิพพานยันดีเพราะว่าเดี๋ยวเสียชีวิตแล้วยิ่งเจ้าหน้ามาเช่นยันตาตาชีโรมุจาวาสีคงจะดี